বারো মঞ্চে উপবিষ্ট নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার কেন্দ্রীয় কমিটির সভাপতি গিরক, সাহিত্য পরিষদ কেন্দ্রীয় কমিটির সভাপতি গিরক, উপদেষ্টা যোগেন্দ্র কুমার সিংহ গিরক, বারো যদিও মোর পরিচয় নেই, যুব পরিষদর সভাপতি গিরক, উপস্থিত রবিদা, প্রভাসদা, আর সময়দা, সাংবাদিক গিরিগিথানি, মহেন্দ্রদা, হাব্বিরে হমা জানিয়া। আজিকার দিন এহানর কা বুলিয়া আমি হাব্বিয়ে পরস্পরে পরস্পরর লগে শুভেচ্ছা বিনিময় করানি উচিত, কারণ এসাদে দিন আহান আমি পাসিহান মোরতা সাহিত্য পরিষদ আসাম রাজ্যিক কমিটির প্রতি খানি দুঃখ আহান আছিল। আজি দুঃখ যেতা আছে ওতা হাব্বি লইয়া নিয়াম পারা মোরতা হারৌ লাগিল। এহানর কা হারৌ লাগিল। আকসাতে আটহান, 11হান বুলিয়া শুনেছিলাম, আটহান লেরিক প্রকাশ পানাহান, ওহান হত্তুনও বহুত ডাঙর য়ারিহান। বারো প্রস্তুত করিয়া, লেরিক হুদ্দা নুকুলানিহান নাগই, অমাটিক হিন কাম এহান প্রস্তুত করিয়া নিকালানিহান বহুত ডাঙর পরিশ্রমহান। যেতা যেতা গিরিগিথানিয়ে পরিশ্রম করলা, পরিষদর পক্ষত্ত মি তানুরে ধন্যবাদ জ্ঞাপন করুরি, এ কঠিন পরিশ্রম এহানর কা বুলিয়া। বারো কথাহান মি মাতানি মনাউরি, আখান হুদ্দা, যে সন্তোষ, মোর বেয়ক সন্তোষে কথাহান মাতল, জাগরণ পত্রিকা তো আজি পেয়া 100 বছর পরিপূর্ণ অইল। তো এ 100 বছর পরিপূর্ণ অইল দিন এহান আরাকউ খানি হবা করে আমি পালন করানি লাগেছিল, বারো ওতা লাগেছিল নাগই, আমি পালন করে পারিয়ার মুঙেদেও এসাদে পালন করানি থক বুলিয়া মি নিংকরুরি। যে আমার যেতা অন্যান্য জাতিগোষ্ঠী আমার বরাকে আছি, হাব্বিরে তিলকরিয়া আমি যদি আমার আশ্রমে দিদিনকার কাউবালা, দিদিনকার কাউবালা যদি পত্রিকা মেঠেলর যদি প্রদর্শনহান, এক্সিবিশনহান অর, আমি হাব্বিরে ইনভাইট করিয়া ওহান যদি, ও প্রদর্শনীহান যদি আমি হাব্বিরে ডাহিয়ার, অন্যান্য সমাজর বুদ্ধিজীবী মহলরও হাব্বিরে ডাহিয়ার, ও তাইলে মিলনে, সমন্বয়ে প্রস্তাব এহান গ্রহণযোগ্য অইতই নাইতই হাবি এপির দর্শক, পাঠক, শ্রোতা, সাহিত্যিকে বিচার করতাই। তো মোর এহানি কথা মাতিয়া মি মোর বক্তব্য লমকরলু। ধন্যবাদ। মি এবাকা আমার লমানি পৌঁছে, তথাপিও আমার বিশিষ্ট যে কথা না হলে পরিপূর্ণ না। মনে হচ্ছে আমার রসময়দা বিশিষ্ট সাহিত্যিক দাদা গিরকরাংত সাংকরে দিয়া চুটি হুনতা নাই। যে বহদেশি গুণীজন, মি হাবির নাং ধরিয়া মি সময় নষ্ট না করুরি, বারো মুঙে বহদেশি সমাজ নিপা, সাহিত্য নিপা গিরিগিথানি। আজিকার এ উন্মোচনী সভাত দিয়াক চুটি। এবাকা যেতা আলোচনা অইল, নিয়ামপারা দরকারি য়ারি পরি দিলা, আমার সাহিত্যহান এবাকা মুঙে আগুয়া চলেছে। আমি আমার সমাজে হাবিত্ত ডাঙর সমস্যাহান তাই, আমি যেতা সমাজর কাম করিয়ার, যেতা সংগঠনে আছি, এতার 95% মানুয়ে আমার লেরিক না পাকরতারা। সংগঠনর দায়িত্বত আছি মানু আমার লেরিক, আমার ইতিহাস সম্পর্কে অনভিজ্ঞ। ফ্যাক্ট। এহানে তাই আমার দুর্ভাগ্য। 95%, হয়তো খানি কম মাততে পারে, 95% মানুয়ে আমার লেরিক, সংগঠনর মানু, সংগঠনর বাহিরর মানু না মাতুরি। যার ফলে আমার য়ারি পরি পয়সা খানি দিয়া লেরিক আহান লনার এ মানসিকতা খানি পারা, খানি পারা। পয়সা খানি দিয়া, লেরিক আহান লইয়া, মোর ইতিহাসহান, মোর সাহিত্যহান, মোর মিথংহান, মোর মেখেলাহান, মোর মিথংহান জানার যে মানসিকতাহান, আমার সমাজর সংগঠন করতারা মানুরাং নেই। এহানে তাই আমার ডাঙর সমস্যা। যার ফলে আমি যেতা টটরিয়ার, যেতা হারপেয়ার বুলিয়া মনে করিয়ার তা আমি হার নাপেয়া টটরিয়ার। শুধু হার নাপেয়াই আমি সমাজর এপানাপানির অ্যাক্টিং করিয়ার তা। যেহানে সমাজর প্রভূত ক্ষতি অর, ঔহান না। নাইতে গেলেগা আমার তা লেরিক পাকরানি লাগতই, ঔহানর কোনো বিকল্প নেই। মোর ইতিহাস হারপানি লাগতই। হার নাপেয়া টটরলে মহাপাপ। সমাজ বানাপিয়া হাবিও, জানিয়া না বানাপিলে সমাজর চরম ক্ষতি। চরম ক্ষতি। 2 নম্বর পয়েন্ট, আমি যেতাই সাহিত্য বানাপিয়ার, আমি যেতাই সংস্কৃতি বানাপিয়ার, চর্চা করিয়ার, সমাজরে বানাপিয়ার, এতাই আমি কিহান করানি লাগতই? সমাজরে বানাপানি ঔহান জন্মসূত্রে হাবি বানাপিয়ারহান, সাহিত্য পাঠকের আমি সাহিত্যরে আমি বানাপিয়ার। কিন্তু সাহিত্য বানাপানি, সমাজ বানাপানি মানে, বারো সংগঠনরে বানাপানি মানে আকহান নাগই। সাহিত্যরে বানাপেইলে সাহিত্য সংগঠনগরে বানাপানি পারতেই, সংস্কৃতিরে বানাপেইলে সংস্কৃতি সংগঠনগরে বানাপানি হিকতেই, আকহান না। সংগঠনরে বানাপানি যেহানে আমি সংগঠনে থাইয়া যেতাই কাম করিয়ার, আমার দুষে সংগঠন লাচার অর। আমার কথার লেইলেকে সাংগঠনিক নিয়ম নীতি না মানিয়া নিজরে অতিরিক্ত নিজরে ভাব থেকে গিয়া আমার সংগঠনর প্রচুর ক্ষতি অর, যেহান অতীতে নেয়ছিল। আমি গিরিগিথানি সমাজর লেসি করানির, সমাজর য়ারি পরিষদ মহাসভার মিটিংয়ে যানা নিয়ম করে হতা 75 ইংরেজি। লেসি করানি, লেসি করানি হুনানি, লেসি করানি হুনানি, লেসি করানি হুনানি হলো 50 বছর পরে। যেতা হিকেছি, হুনিয়া, দেহিয়া যেতা হিকেছি, যেতালো জিংতানি মনিয়ার, সমাজহান বানাপানি মনিয়ার, ও জাগাহান খুকলা জাগা, হরিহর তরঙ্গ জাগা। সংগঠন আছে, কাম চলেছে, কাম না কমছে, কাম আগে তো কামে রাখে না, কনিয়া মরছে, কিন্তু কামর জাগাহান, দায়বদ্ধতার জাগাহান আমার তো বেজান ত্রুটি আছে। যেহানে মুঙে যেতা নুকুলিয়া আইতারা কর্মী এতা সংগঠনর কাম না হিকতারা। সংগঠনর কাম করতারা, কিন্তু সংগঠন কিসাদে চালিয়া যানা ঔহান না হিকানির প্রয়োজন মনে না করতারা। যেতা নুকুলিয়া আইতারা সমাজর কামে, সংগঠনর কামে আইতারা তারে পূর্বসূরি যেতার দায়িত্ব আছে, প্রধানধারী, পদবীধারী, থৌপুতাই, ঔতারে সংগঠনর কাম হিকানির পরিবর্তে ঔতারে ব্যবহার করতারা। যার ফলে নুয়া যেতা কর্মী সংগঠনর কামে আইতারা, সাহিত্যর কামে আইতারা, ঔতারে সংগঠনর কাম হিকানির পরিবর্তে তানুরে ব্যবহার করানির ফলে তানুরে সংগঠনর রীতিনীতি যেতা আছে, নিয়ম কানুন যেতা আছে, ঔতা হিকানিত্ত তানু বঞ্চিত থাইতারা। যার ফলে আঘাতে, যেপে, থেপে, কারে কিসাদে মাতানি এতা হিকানির প্রয়োজন মনে না করতারা। ঔহানর দায়িত্বহান পূর্বসূরি যেতা গার্জিয়ান। গার্জিয়ানে যদি আমি উঠে গেলে সুতরাং যে একটা দায়িত্ব আনতে নাই, তারা যদি সংগঠন কাম যদি না হিকিয়া, ঔতা যদি আমি ব্যবহার করিয়া, তাইলে সংগঠন আগামী দিনে আরতাও সংগঠনর মানহান কমতে থাকে। অপিত সংগঠনর ধ্যান সত্তাহানর জাগাতে ব্যক্তি সত্তাহানে প্রাধান্য পেয়ে। এহান আমার ডাঙর সমস্যা মিলে, যার ফলে আমার তা সব সময় সংগঠনর উপর শ্রদ্ধা করানি, ব্যক্তির ঊর্ধ্বে সংগঠন গজে থইয়া আমি ঔরে ডরপেয়া লাজপেয়া চলতে আমি চলানি, এহান যেহান আসিল, ঔ যে জাগাহান, আমি চেতনি তররতে। তররতে যদি না চেতুইয়ার, সংগঠনর দায়িত্বহান থায়া যদি না চেতুইয়ার তররতে, তাই সংগঠনগো মারা হাবি হুকে যিতইগা, হাবি গলিয়া হুকে যিতইগা। আখান মধ্যে লম করুরি, মি আজিকার দিনে মনোরঞ্জনদারে এসাদে যেবাকা সাংগঠনিক সমস্যা যেবাকা দেহাদের উপরে মনোরঞ্জনদা নিংসিং করি। দীর্ঘ বছর যেগই তার সংগঠনগরে চেত্তরে ধরতে আগে তার কুটুম কাছাপিয়া হাবি তার তো শেষে গেছে। মজবুত মজবুত আর ডাঙর ডাঙর কুটুম কাছা, নিজর আত্মাদাই মারুপ পেয়া তার তো শেষে গেছে। তা ঔতারে দাম, ঔতারে গুরুত্ব নেই, সংগঠনরে গুরুত্ব দিতে গিয়া এসাদে পরিস্থিতি দেখা গেছে। ব্যক্তিরে তা ডাঙর করে না নিকরেছে, সংগঠনগরে ডাঙর করে নিকরেছে। মনোরঞ্জনদা যেতা সমস্যা মোকাবিলা করে গেছে, ঔতা সঠিকভাবে মোকাবিলা করিয়া যানার ফলে আজি পেয়া মহাসভাহান খানি আনতে আনা আছে তা। ইয়ারি আছে, গল্প, 100 হান রকম আছে এখানে। মিটিং আহানাত, ভগতপুরে মিটিং আহানাত, মতিলাল বিন্দির মালক 15-20 দিনর ফামে নিকা মরলি নিকালতারা আসার পরিস্থিতি। মিটিংহান ভগতপুরর মানপেপে। ঔ ব্যস্ততার তানু গোড়া গতি আসল তারা একেবারে তানুর চলানি অন্যভাবে। অন্তে যেহান প্রতিবেদনহান, যেহান মিটিংর প্রতিবেদনহান ঠিক করানি লাগেছিল, ঔহান কমপ্লিট করে নারেছে। মনোরঞ্জন মিটিংএ আহি যেদিন মিটিংর দিন ঔহানেই, ঔ ওই দিন লাংখেলাটা আহান বেরিয়া মিটিংর মনোরঞ্জনদা আহিল। গিরি আমি মোরতা করে সাথে অসুবিধা ইয়া, মি প্রতিবেদন এহান লোক করে মিটিং পাস হানতে মরে। বুলতেই উপরে যেগই তারে মনো বুলিয়া নিয়াম পারা বানা পেল। ভগত মঙ্গল ধর্ম রাস্তাতে খাবাই। এই যে দিদি, কিতা অজুহাত হতা? সংগঠনর দায়িত্ব না থায়া, তি অজুহাত হইয়া তি কিয়া মনে করর হতা? যদি দায়িত্ব পালন না করর, এবাকা তুমি পদত্যাগ করো। মঙ্গল গোত্র মাঠে এবাকা পদত্যাগ করো। ঔ কোনো অজুহাতে না চলবে। অথচ তারে ঠেলবো যে না পারবো। ঔহান কিয়া মাতলো? এপেই তোর অজুহাত তো না চলবে, সংগঠন ইয়ারিয়া, স্বার্থ, সংগঠন স্বার্থ ইয়ারিয়া। লগে লগে তার মূল্য নঙ্গিয়া। উপেই, ওহ, মোরে বেতন দরাই থাং, মোরে কিতা দরাই থাং, মোরে সাথে মাতরাই থাং। এর মানসিকতা না আমার হমিয়া দাদা, আমার নেতৃত্ব। আমি পয়সা খরচ, আমি দাম দিয়ার, আমি কোন ছিল না হে। যেতা একটা মহাসভার কাম যেতা করতারা, হাব্বি নিজর সময়, সৌ, জিপুত, নিজর পারিবারিক যত সমস্যা, নমস্য। কিন্তু তাই বুলিয়া মোরে মি সংগঠনর দায়িত্বত আসু আর মোরে মানু সমালোচনা করতারা। নীলা তুই নহান দিয়ে যায়। নহান দিয়ে যায়। ওপরে যদি মোরে ঔহান ব্যক্তিগতভাবে যদি নিউরিগা, ওপরে দিয়ে সংগঠন মোরানে করতে দিল। বিশাল অন্ধকারে দিল। ঔদিন মিটিং লমইয়া মনোরঞ্জন দাই করে গেলাম গেল। ঔ রাস্তাঘাট হবার কথা হানরে আমি কতহান আমি সমর্থন করে মানলাম। এসাদেই কি রকম মনোরঞ্জন দেয় মানে? তারও আমি আজিকার এ সুযোগে আনাত, এবাকা অবক্ষয়র যে চ্যাপ্টারহান চলেছে, সাংগঠনিক অবক্ষয়র। এহানাত্ত কিসাদে মুক্ত না। আমি কিত্তাও নেই, তা আমার তামনে পিঠিত করে তোলো কিত্তাও নেই, আমার সেঙ্কা বেতন যাতে কিসাদে দুটা এসে না এটা। আমার নিজর হুনর, নিজর বিচক্ষণতালো, নিজর বুদ্ধিমত্তালো, সাংগঠনিক যেতা ইয়ে আছে, ওতা যত ধরনর অহমিকাতা বেলিয়া, সংগঠন থমিলেই মূল মনোমান লাগতই। ওই তুই হাবি কথা মানিয়া চলানি, হাবিয়ে হুনানি, তোর চেষ্টা তুলি, এ মানসিকতা হলো, মুই দুশ্মন কাকে কেন? আমি হিনবিয়ার। আমি হিনবিয়ার, বাক্কা বয়স অইলাং, বাক্কা পুরানা অইলাং। হিনবিয়ার, মুঙেদে সংগঠন মরক, এহান আমি নাচিয়ার। এবাকা যে ট্রেন্ড ঠান্ডা চলছে, মুঙেদে সংগঠন ঠান্ডা অইতই। আর মুঙেদে যেতা সাংগঠনিক কাম কাজ নাই, যেতা সংগঠনর মাঝে লোক দিতারা, শিকারি দিতারা, মনির ভান্ড করতারা, ওতাই পিছে সংগঠন আগতে উড়া যায় ফেলা যেতা ধ্যান দিয়ে দিতে। গিরিথানি এপেইতে মোর বক্তব্য লমইল। এই আমার শ্রদ্ধেয় প্রভাস কান্তি গিরকরে দিয়াক যদি সংক্ষিপ্ত। এই রবিদা, দিয়াক যদি। এবার আমার লমকরানির আগেও আমার যেহেতু আর দুগো আছে বিশিষ্ট মানু, তার আগে আমার 2024-25 অর্থ বছরর যে লেরিকর যে সিজিল আহান আছিল, ছাপানি করানি, সম্পূর্ণ দায়িত্বহান মোরগত কাকরিয়া আছিল বুলতে আমার শিবেন্দ্র দা গিরক। দাদারাংত আমি সাহিত্যর দায়িত্বর যে বিভিন্ন দিক আছে, যেটা নাকি আমি হুনানি থক, সেই দাদারাংত দিয়া করি, দিয়া যদি হতে নাই, দাদারে ডাহরে। লেরিক উন্মোচনী সভার উপস্থিত মঞ্চগর হাবি গিরিগিথানি, লগে মুঙে আসি মহাসভা, সাহিত্য পরিষদ, সংস্কৃতি পরিষদ, হাবি গিরিগিথানিরে নম্র ক্ষমা বারো শ্রদ্ধা জানাইয়া মি সংক্ষেপে দিয়াক চুটি। আজি লেরিক আটহান নিকুলিল 16ই মার্চ গুয়াহাটিত চারিহান নিকুলিল, 9 ফেব্রুয়ারি পাথারকান্দিত চারিহান নিকুলিল, 8 ফেব্রুয়ারি বিক্রমপুরে তিনহান নিকুলিল। আমার টোটাল আরাক দুহান, তিনহান না হবসেগা। ইয়ান দিন নেই, বাকি তিনহান লইলে আমার যেটা ধরেছিলাম ওহান ওটা ক্লিয়ার। আজিকার বক্তা গিরিগিথানির কথা হুনিয়া বুলিয়া নাগই, সাহিত্য পরিষদে হন্না আহান করেছিল আমার প্রত্যেক লোকে সরকারে যে সিস্টেম আছে, ও সিস্টেম মানলো আমি ফোন করি বাজেটে দরিয়াও কাফি তারা। অর্থাৎ পাথারকান্দি আঞ্চলিক লাইব্রেরি আগো করানি মনেইয়া ফার্নিচার লাগে, কিন্তু তা ফার্নিচার দেনা নোয়ারে না। এপি ফার্নিচার নেই। তাইলে এই পাথারকান্দি ফেব্রুয়ারির 8টা দিলে এর সাথে আলমিরা হবে, ও পেয়ে। যদি পাথারকান্দি বাসে যদি 20,000 যদি বেতন যদি লেপ করে দিয়া, তাইলে গীতিশ্রী ভুবনেশ্বর কালচারাল মিশন আমি আঞ্চলিক লাইব্রেরি আমার যত লেরিক যেটা যেটা লাগে আমি ওর লইয়া আমার সমাজকর্মী হাবিরে মি সাহিত্য পরিষদর বারাদে মি হিসাব করি। ঠিক আছে, তা হিসাব আজি মি নামাতিয়া নোয়ার 2009 মহাসভালো কলাসভা গেছিলাম না, 2010 মহাসভালো গুয়াহাটির রুদ্র সিংহ কমপ্লেক্সে গেছিলাম না। মহাসভার অফিসগো কিছুদিন এহান বিয়ান থাইতে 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 আর গেল বাপসি বার ও বেলিয়া বার রাত দিলা দেও নাইলুপে মি কৈলাসহর মাতুদা নাইলে ফাউন্ডেশন এগো ফার্স্ট ফ্লোরহান পেয়া মেহেরপুর রামইলো এরে দেই কামে হান। তে হিসাব করে নাই। লগরে মহাসভার চিঠিহান প্রিন্টেড 1000 কপি ছাপিয়া গুয়াহাটি ছাপিলু। কানানাই কানানা 10, 20, 25, 15 বছর পিছে দেখবি মহাসভার অফিসগো অইল। কিন্তু আমার ফাউন্ডেশনে মহাসভার তালাহান, সাহিত্য পরিষদর তালাহান, সংস্কৃতি পরিষদর তালাহান এবং গ্রাউন্ড যেহান ওহান আমার কার পার্কিং, এই জায়গাহানর প্রচার থইতে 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 ঠিক আমি এসাদে উবা ও পারলাম কি না। সাদা সাদা থাইলে আমার যেমন আজি স্টেজে ডাঙর স্টেজে বসে আমি বেমল বেঠা করে আমরা যে মিটিং এটা করে পারানি আর এগোতে হুক্কা রুম দুগো না হয়। তথাপিও এ রুম দিয়েও থায়া থায়া আমি যেহানি পারিয়া ভাবনা করিয়া আগামী দিনে মহাসভার সাথে যেমন আমার অফিসও যেমন ডাঙর দিবসের মাঝে আমি ডাঙর ডাঙর মিটিং আয়োজন করে পারতাম এই আশা এরকম কাম করে যাবে। আমি কুম্পেই কুম্পেই লেরিক ফঙকরেসিতা ইয়া করলা। এবং এপেই আরাক ইয়া, মোট 16, 17হান, 18হান লেরিক। লেরিক এতা নিক্কাকার দিন প্রেসে যানা লাগে। রাতিকার 10টা, 11টা, 12টা দিয়ে। মানে লেখক তাই হবে লেখিয়া যানা। বিভিন্ন স্টাইলে, বিভিন্নভাবে দিতারা। এতারে পাজানি দেশে পাজাতে মুরগা মারিয়া, কাকালি বাগে পড়ানি ছাড়া আর কোনো ইয়ে নেই। তাই বুলিয়া লেখক তা যেহেতু তানুর জীবনর পয়লা কারিগর আছে। হাব্বিতালো দেনার পিছে লেরিক ঔহানর নাঙ ঔহান লেখ করানিহান বুলিয়া আমার কঠিন অকরে আর। মানে কবিতা বুলতা না সংকলন বুলতা না কিহান বুলতা এসাদে অবস্থাও আছে আর। আতে ভবিষ্যতে দিলে যে কোনো বিষয়ে আর কবিতা ইলে কবিতা দে, প্রবন্ধ ইলে প্রবন্ধ দে, রম্য রচনা ইলে রম্য রচনা দে, য়ারি ইলে য়ারি দে, এসাদে বিষয়ে আর লেরিক ঔহানর নাঙ ঔহান লেখ করানি আর। লেরিকর নাঙলো লেখ করানি খানিক পারা বেতাল অইল। পাবলিশ সেটার মাঝে যে কোনো ব্যাপারলো লাইন আহান বা শব্দলো লেখক অইলেও এরে রাতিকার 12টা ডেইলি প্রেসত আনার পিছেদে যে নমুনার গালি খানা লাগে আর, ঔ গালিতা সহ্য করানি লাগে, সহ্য করিয়া লেরিক এহানি লই উঠা। এতাহানি করানির পিছেদে 12টা। হাতে ঔহানর লগে মি এবাকা সাহিত্য পরিষদ নেই, নেইলেও মি এহান মাতে মূল্য গেলগা। পাঠকর য়ারিহান আঞ্চলিক লাইব্রেরির যেতা সিস্টেম ঔতা। আমারতা গুয়াহাটিত ঔসাদে আরো যদি জাগাহান, নির্দিষ্ট জাগাহান থাকে, এসাদে আর্মিরা যদি জোগা পারতারা, তাইলে ঔপেইত থেকে আমার ঔসাদে করানি ইয়া করে। লেরিক তে যদি না, কিন্তু furniture organ, corpus ফান্ডে নেই আর। আছে খানি পারা, ঔহানি লতে আমার তাই না। এনি পারা, 2000, 3000। মানে 2000, 3000 হলো কিগো ফার্নিচার করতে। যেতা লেরিক সাবিতাই, ঔতার 5% মিলানতে 3000, 4000, 3000, 4000 হতে হিঙ্গালা দিতে তা না, এপিও নাও। তো ঔহানর লগে লগে মি আরাক হেসা, এবছরকার যেতা লেরিক প্রায় নুয়া করে নিকুলতইতা, লেরিক জমা দেহিতা, আমার কাকা গিরকও আছে, ঔগে আমার গদয় যার লেরিক আজি আনেছে, তার যত ই করা তা হাব্বি খনকরা। ঔহানও আজি আনেছে, সদন মানে এরকম আহেছে অলরেডি। ঔতার হাদি মি আওরে, ঔ সময় যাই মাতেছিল, আমি আমার চিনানির য়ারি আহান। আমি তেবউ আমার আমি নাসিয়ারি। মানে সাহিত্য পরিষদগো, এবাকাও আমার সমাজর, আমার সাহিত্য পরিষদগো নাওস। যদি অইলসতা, এবাকার সাথে না অইলিস, আর তা গজবে কাইলিস। মানে আমার সাহিত্য পরিষদর স্টেট কমিটির কাম এতা, আমার সমাজরতা এহান যদি সমাজর হাব্বিয়ে যদি, হাব্বিয়ে না গো, 10% তো ইয়া তো ওয়াইসতা, এবাকা পিয়া, আর তাও গজবে কাইলিস। কিন্তু যেমনি সাহিত্য পরিষদ আসাম আহিল, আনার লগে লগে ডাঙর বাউন্ডারি আমার পরে লাগে। বাউন্ডারি কুম্বাই বেলাইতারা তা আমার সংগঠনর মানু। মি ইচ্ছা করুরি, ঔ বাউন্ডারিতা শেষিয়া। সাহিত্য পরিষদ মানে সমাজরগো, এগো আমারগো, এগোরে কিসাদে উন্নত করানি সাজেশন থাইলে দে। ইয়াপা দিয়া কথা, কমিটি আছে দোলা, কমিটিতা আকপেদে থইয়া। সমাজর কা আটিয়ারতা। কোটি কোটি কৌড়ি, কোটি কোটি কৌড়ি তারে কোটি কোটি করে পেলিয়া। সমাজর মধ্যে ইয়ে দিয়া, আটিয়া, এহান ফৌসিয়া। আতে কৌড়িলো যদি থাইলাম হইছে, এতা নাও ফৌইতি, নাও ফৌইলিসি। তাহলে মি হেইচা করুরিতা, আজি এপেই যতগো গিরিগিথানি আহেসি, এই গিরিগিথানিয়ে, তানুর লয়াত লয়াত, তানুর কাদাদে, তানুর বাঙ্গেদে পাতেদে বইয়া, তানুর কানে যেবাকা, সাহিত্য পরিষদর গজে যেবাকা চর্চিতারা, অন্তত উত্তর আহান দিয়া দেনা। কিতা করিয়ার না করিয়ার, ঔহান অইলে সাহিত্য পরিষদ উন্নত অইতই। এ কথা মাতিয়া মি নুয়া কমিটি যেতা হমইলা, তানু হাবিরে মি থাকাত জানাউরি, মানে আমি আমার আমি করার য়ারি। এহান না থাইলেতে আমি আমি না অইতাঙাই। মানে আমি আমারতারে আমি করানি চিন্তা ভাবনা কাম করিয়া যিকগা, এই হিসাব হইয়া মি মোর বক্তব্য হলে। গিরিগিথানি, মুঙে ভয় করলু হাতে, শুনিয়া যদি তোরা হানা মাতুরি, কথা হানা মাতুরি, অনিয়াম মোরাং গাড়ি উঠানি হিন লাগে। সাহিত্য পরিষদর কোনো বক্তাই কোনোদিন না মাতেছি যে মহাসভায় আমার পাংকরতারা। এবং মহাসভা হঙনি পড়ে যে গড়া হঙই অমুকর মহাসভার পিরিয়ডে আমি বাংলা করে হাবি হঙকরলাং এ শব্দ না মাততারা। গিরকে বাকা মাতিয়া গেলগা, তো মহাসভা মি কোনোদিন মি শব্দ না মাত, কোনোদিন বক্তব্যে মি না মাতুরি, প্রভাব 32 ইংরেজিত যে তাই আমি বক্তব্য দিও। তো রামকৃষ্ণ সিনহার সভাপতিত্বে যে টিমহান আছি, হাব্বিয়ে তিলে কাম করতারা, মি কোনোদিন মি না করি। আগে রাতে আসি মহাসভার ঘর, বারংবার রাজ্যিক কমিটির অধিবেশনে মোর খুলা বেয় স্বপন সিনহাই খুশাগ মারি দিতা। গেস্ট হিসাবে মোরে মাতিছিল আর আমি গেছি। ও দিনে রাতি বাহিরতায় শ্রীলঙ্কা। আমি টেলিফোন ডিসকাশন করিয়া তারা তো 5 লাখ আনতে লোকাল বিধায়ক তো 5 লাখ, টোটাল পেলু 8 লাখ। তাহলে আজি জিএসটি কমিটি ওদিনে জিএসটি নিয়ম আছে 8 লাখ। বাকি রূপা তা কাটতা। এটা কারণ না হচ্ছে না। ল্যাট্রিন সেট্রিন হঙকরিয়া, ঘর দুয়ার হঙকরিয়া। বাকি রূপা কুঙ্গ, কোনো বই হতা চাইলে আছে। সাহিত্য পরিষদর ঘর দুয়ার লাগে, গুয়াহাটি যায়, কত খানি রেফারেন্স আনলে, কাম করছে, শুনলে খানি আরাম লাগে নাই। সব তো সব না মাতে, যারা কোনো বক্তা হয় না, তারা যে মহাসভায় আমার সহযোগিতা করেছি, পাগলা করেছি, এই বক্তা খানি উচ্চারণ তা মাতে, এটা হবা লাগে। কিন্তু খুবই আমার দূরে না, মহাসভায় আমার মোর খোলা ওকে আমার শিবিরে মালো, নি ওকে দেশু, ওকে করছু, ওকে করছু, কমপ্লেন, ঘর ঘর একটা মাঝে শু, এবার কিন্তু এগুলা কথা আওয়া দরকার। সে বিষয়টা কতবার মহাসভাত গেলগা, কিন্তু আমার তো শুনে সংক্ষেপে ছুটে আমাদের যাবে। আগে থেকে নাই। কিন্তু কবিয়াই কিন্তু নাই। কিন্তু না, রাগ সৌরাগ তো ভোজের উপর অত করে হাব্বি সাহিত্য সমিতিয় কাম হয়ে যাবে বলুন। কিন্তু মি মোংলা থাইয়া, কিতাও না শুনলে মনে খানি হিন পাউরি না। মনে খানি হিন লাগে। গত অধিবেশন সাহিত্য পরিষদ সময়, কিসাদে সময় আমি জানো। অর্গানাইজ আমি, ডিস্ট্রিক্ট প্রভারী আর বা বিভিন্ন লাইনে আসু মানুষ, কিসাদে সময় ওখানে মোর জানা আছে। কিন্তু আমার তার খানি পারা বাহিরে ঢুকলে বলা, আমার মানুষ পরামর্শ আহান দিল, অ্যাডভাইস আহান দিল, হাতে পাঙ্গুল যায়। আমরা দুঃখ থাইতে পারে, কিন্তু আমি খানি নরম হইলে হাতে আই যায়। আইয়া সাংকল করি, কে আর সাহিত্য পরিষদ না পাঙ্গুল এটা। যেবাকা মাত্র বাকা জিয়ার কা, নিজে সাহিত্যিক কোন আগে নাই, নিজে বাংলা করে কোন আগে।